꼭순이 간식. 꼭 따라. 보름달 보내시는 분들도 계시고. 너랑아 밥 네. 먹자. 그리고 뭐 파도가 진짜 꼭 따라. 여러 가지가 많네요. 네. 다 갖고 나서 아이고 하나씩 해석을 꼭다리 드리고. 꼭다리 긴 꼭다리. 요거는 어떤 해석이 좀 가능해요? 사실은요. 지금 아이고 꼭순아 우리 꼭순이 통조림 노랑이한테 양보하자. 노랑이 밥 먹자. 노랑아 들어가 밥 먹자. 뭐야 노랑이야 밥 먹자. 밥 먹어. 빠빠 먹어. 넌 아직도 이렇게 겁이 많아. 어떡해. 아이고 꼭순이 거 잘 먹네. 맛있게 먹어라. 아 맛있다. 어? 카레 왔나? 카레바리. 꼭순아 니 와이라고 있노? 아따 가시나. 아이고 가시나. 일어나. 기저귀 벗겨줘. 아, 꼭순아. 카레 밥 먹을까? 오늘 처음 왔다 카레. 너무 에리에리한데 먹겠나 이거. 굵은 거만 따먹어야지. 아까워서 먹겠나 이거. 너무 애긴데. 큰 거만. 한 두 넙대기는 해야 될까 해가. 벌써 아니다 꽃핀 줄 알았네. 죽인다. 아따 향 죽인다. 우리 집 방아가 실하구만. 그냥 비주얼 잘 줘. 얘만 잘 자라네. 다른 애들은 안 자라는데. 참 죽음.
오빠 한 젓가락 해. 아우 저 씨. 아 맛있다. 아이, 튀겨서. 아, 지금. 엄마. 맛있다. 아, 봐. 안 먹은데. 뭐야? 안 먹자. 혹시나 깜순이가 주인이 있으면. 깜순아. 아이고 이뻐. 목소리가 크겠는데? 깜짝이 주인이 있으면 전화 오겠지? 너무 안 크네? 짧을까? 아이고 참. 똑똑 완전히. 아, 딱 한 점이 봐봐.
싫어한다. 내가 할게. 그런 것도 못해? 잡아줘야지. 이식하러 오셨나? 빠빠 먹어. 아까 네 먹다 남은 닭 있어. 빠빠 먹어. 카레바리바.